ตองยะกะบาอิตะยุสอมมุญญาทีนี้อปายติอะนีเนสัตติ์ปี้ละขอจาวุดีก้องซี้เล่กะบุญญีโรมะเนยะนี่สะไกกะนี่ยังกงลาบุปิปิชายามันลีลิสิทธิ์แท้ยောက်แต่คำน้อยเจเนไทยนี่ตรงอุทุเอกัมมะเรมาไทยนี่แหละเฉยมาเอมาดีวีพูอ่ะกุริยะสกาลาနေတာမှတ်မထင်ကြားလိုက်ရတယ်ပေါ့အဲ့ဒီကြားလိုက်တာကနေပြီးတော့တရားဟောဖို့တတိယပြီးတော့တရားကောင်းစီလေးစဉ်းစားမိတဲ့အခါမှာဒါသွားတွေးမိတာဘာဖြစ်လို့တွေးမိတာလဲလို့ဆိုအဲ့ဒီမှာဇလန်းကဘာရည်ရည်လို့တော့မသိဘူးပေါ့နားထဲမှာမကြားချင်ပေမဲ့လို့ဝင်လာတာရှိတယ်ပထမတယ်လီဖုန်းဆက်တယ်နောက်တော့အဲ့ဒီရုပ်ရှင်မင်းသမီးကငိုကြွေးနေတာတွေ့တယ်ပေါ့တွေ့တော့စိတ်ထဲမှာဘလို့ဖြစ်တယ်အော်ဒါတရုပ်ဆောင်နေတာပဲလို့တိုးတော့ကြည့်နေတဲ့လူကတော့မော့ပြီးတော့ဟုတ်ထင်နေချာတာတကယ်ကတော့သူတကယ်ငိုနေတာမှမဟုတ်ပဲတရုပ်ဆောင်နေတာမှန်ပါပါခင်ဗျငိုရမယ်လို့ဒါလိုက်တာကပြောထားလို့သူငိုတာတယ်လီဖုန်းဆက်ရမယ်ဆိုတော့ကလည်းသူဆက်ထားပဲမှန်ပါပါခင်ဗျဟောရည်တဲ့အခန်းရောက်တော့လည်းရည်တာအော်လောကလူတွေဟာဒီလိုပဲတရုပ်ဆောင်တာကိုဟုတ်ထင်ပြီးတော့နေကြတာပါလားလို့စိတ်ထဲမှာပေါ်လာတော့အေးဒီကောင်းစီနဲ့တရားဟောရရင်ကောင်းပါပဲတုံညကဘာရဲ့တရုပ်ဆောင်မှုများဆိုလောကကြီးမှာဘုန်းကြီးတို့တွေနေကြတာတကယ်ကိုတုံညကဘာကြီးပဲဘာဖြစ်လို့လို့ဆိုကိုထင်တာတခုမှဟုတ်မှာမဟုတ်ပဲမှန်ပါပါခင်ဗျာတမန်အချင်းကြီးမယ်ဆိုရင်တော့ဇာလန်းကြီးနေတဲ့လူတွေကငေးမောပြီးတကယ်အဟုတ်လို့ထင်ကြတာလေမှန်ပါပါခင်ဗျာငယ်ငယ်တုန်းကပွဲကြည့်တုန်းကဆိုလို့ရှိရင်ဩမင်းသားမင်းသမီးနှိပ်ဆက်ခံရောက်ပြီဆိုရင်အောက်ကဆီလိတုံနဲ့ပေါက်ကြ၊ခဲနဲ့ပေါက်ကြ၊ငိုတဲ့လူကငိုယူတဲ့လူကယူဒါအဟုတ်ထင်လို့ပေါ့နော်မှန်ပါပါခင်ဗျာတက်တဲ့တရုပ်ဆောင်နေတာကိုပေါင်ကိုရိုက်ပြီးတော့ဟိုခြေထောက်နဲ့ကန်းကြီးအောင်ဆောင်ဖြန်းကနေအတန်းကြားလိုက်ဒီလူကအဟုတ်ရိုက်တယ်ထင်နော်မှန်ပါပါခင်ဗျာတရုပ်ဆောင်တာလေအဲ့တရုပ်ဆောင်မှုကပြီးပြင်းလာလေလေလူတွေရဲ့စိတ်ကိုထိခိုက်လေလေလေဒီလိုလာတာမှန်ပါပါခင်ဗျာအဲ့တော့ဘုန်းကြီးတို့တွေရဲ့နေထိုင်ကြတဲ့လောကကြီးမှာလည်းဘာမှမထူသရုပ်ဆောင်နေကြတာပဲအားလုံးဟာသာသမီဖြစ်သရုပ်ဆောင်နေနော်မိဘဖြစ်သရုပ်ဆောင်နေညီကိုမောင်နှမဖြစ်သရုပ်ဆောင်နေငိုတဲ့အခန်းရောက်ရင်ငိုလိုက်ကြရည်တဲ့အခန်းရောက်ရည်လိုက်ကြတေချာစဉ်းစားကြည့်မယ်လို့ဆိုရင်တကယ်တော့သရုပ်ဆောင်နေတာအဟုတ်မှဟုတ်မှမဟုတ်ပဲမှန်ပါဗျာတကယ်ကိုအဟုတ်ကိုတစ်ခုမှမပါဘူးသရုပ်ဆောင်တာတတ်တတ်ပဲတကယ်တော့ဘဝတရုပ်ဆောင်နေတယ်ငယ်တော့ကရုပ်သေးပွဲတွေကြည့်ဘူးတယ်အဲ့ဒီတော့ကတောရတွေဆိုတာဘုန်းကြီးဗျာတို့မေတော်ဗျာတို့ဆိုလို့ရှိရင်ပွဲထည့်လေးရှိကြတာမှန်ပါပါရုပ်ရှင်တွေဘာတွေကလဲခေစားသေးတာမဟုတ်တော့ဘုန်းကြီးဗျာတို့မူမှပွဲထည့်မှပွဲကြီးကြရတော့နောက်ဆုံးမှာမဟုတ်တရုပ်စုတောင်းတာတောင်ရှိသေးတောင်ချောင်းဘုန်းကြီးကဗျာတို့မူတော့ကတို့မြောက်ချောင်းဘုန်းကြီးခုတည်းမဗျာတို့မူသေးဘူးဆိုဘာဖြစ်လို့လို့ဆိုပွဲကြည့်ခြင်းလို့တယ်။ចောင်းသားတွေကဆူတောင်းနေဆိုတဲ့အတန်တောင်ကြားလိုက်သေးတယ်။မှန်ပါဗျာ။အဲ့တော့ဘုန်းကြီးပြန်မယ်တော့ဗျာဆိုလို့ရှိရင်ကြားစီအောင်ထားပြီးတော့ပွဲထဲချ။တော့အလူတွေကအဲ့ဒီပွဲကိုပဲဇက်ပွဲကိုပဲမဲ့မဲ့မောမောကြည့်ကြတာဟုတ်။မှန်ပါဗျာ။အဲ့ဒီဇက်ပွဲကတရုပ်ဆောင်တဲ့မြားကိုဟုတ်ထင်ပြီးတော့ပြောလို့မဆုံးကြဘူး။တစ်နှစ်လုံးလုံးဒီဇက်အကြောင်းပြောကြ။ဘဝငိုရဲရုပ်ငိုချင်းချတယ်မနဲ့မိုးမလင်းလေးငိုချင်းချလေးနော်ရှေးတော့ကဇက်အခုတော့နည်းနည်းတော့ခစ်တိန်ကောလာတယ်ပေါ့တဖြည်းဖြည်းဇက်ပွဲတွေပါလေသိပ်ပြီးတော့လူတွေကမကြည့်ချင်ကြတော့ပေါ့အဲမကြည့်ချင်ကြလို့အလဲပိုင်းတော့ပါဆိုလို့ရှိရင်ရွှေမတ်တင်မောင်ကညဝက်သဖင်ဆိုတာတီထွန်းလိုက်သေးတယ်လေညလုံးပေါက်ကားတဲ့အခါကျတော့ဒီမြို့တွေရွာတွေမှာဆိုရင်တော့ညလုံးပေါက်ကားတယ်ဆိုရင်အလုတ်ပြက်အကင်ပြက်တွေဖြစ်တယ်ပေါ့ဒါကြောင့်မို့လို့ညဝက်သဖြင့်ဆိုပြီးညတဝက်တကောင်မှသိမ့်လိုက်တဲ့ဇာလန်းလေးလည်းရှိခဲ့တယ်ပေါ့တီထွင်တာသို့တော့တောတွေကတော့မနေ့မိုးလင်းအောင်ကြည့်ရမှခြေနဲ့တယ်အဲဝန်ကြီးတွေတကားပြောပြီဆိုအိတ်ကြတာ
วันนี้เด็กสกายอบีสูเอร่าลีจอชีเดสูเอ็ดเอร่าเมน่าเมนวีทวบีสูรู้สิ่งนั้นดูเรียมีโอจาเอร่าจาระชูจีจาพี่ท่านจาระเสาร์อีดว่าฮอร์เงินว่าเดียร์มันน่าเลยอ่ะสับเวจีเดฟ้าอีเดียวกันเอเลเอชันตุจีเจเนเมน่าเลยมาทวดเดวมาทวดเอาบาปย่อท่าเราสูน่าลุยมาท่าเราอ่าไอ้เช่นเนี่ยไอ้ไรโอ้แม่อัดเด็ดเทรนพี่อ๋ออัดเด็ดเทรนพี่อ๋ออัดเด็ดเทรนตัวโอ้เจนี่นานาขอร์ดอัดเด็ดเซิงทำไมอัดเด็ดเทรนพี่อ๋อเมื่อนั้นอัดเด็ดเซิงเทรนชี้จินเอาเอร่าจะว่าอัดเด็ดเทรนพี่อ๋อดูพี่อ๋อเลยเอร่าเงยร้อนดึงจ้าแกบูระนั่นไม่จอร์วาดิกาเซียโรฟยาอีเทปีโรฮอดวาระเทมะอัดเด็ดเทรนพี่อ๋อมาวิโรเอร่าเอ็ดฮะพี่อาเลี้ยบมากุยกุยเลยแต่ช่วยมาตุยยอมเราล็อกกันมาเดี๋ยวพี่เอาไว้เช่นเวรีฮะแต่แกเดี๋ยวสาวนารีก็โหดเทียนวิโรสิจารย์ยศินีวารีเราแย่ๆไม่ชิบูอาวุฟังโนะตอนนี้ล่ะสุรยศินีแย่ๆไม่ชิบูเนเน่บาบาโรชิบูเลยอันนั้นมาชาชาบาบาจีอ่ะกูนี่ได้จังหวะเลยยศินจีรุมยาวจีมีดูสินจังหวะเนี่ยเท่าท่าไอ้เนาะยศินเวรีบาลีซะอันนั้นมาจงเกลี่ยตัวเราตัวยารีมาจารอสับเวสุระจีจ้าตัวมาสัวพงศ์นี่อ่ะอ้อดาสีโรพงศ์นี่ได้กูนี่อ่ะเวอูจานะโอ้ไอ้เนาะอาบาจีรุยาลมอยศินสับเวรีจารอเอรุลูโลกามาเตยุสาวนาเรเราจาวุราเรสุนสัลลันเนมามหุริยุลูกอะไรเป็กกาเตยุสาวเนลูสุนลูจาระเราไม่ถวยเยบุลูกเจาะเลยนะลูจาระไม่ถวยเยบุโอ้เทียนบีโรเอริลูกาลูจาระไม่ถวยเยลาอ๋อลูโซพิษปาร์ไปลูรอนสุนลูเรียเตยุสาวนาโอ้เทียนอากูเงินว่าเราอยู่ชิมินามินวีลูกคนละคุณเราเตี้ยวสาวใช่ด่าเรียบปูบิดบ่าวจ่าเลยเตี้ยวสาวเนาะเขาเทียนเอาเตี้ยวสาวยาละไปเออเตี้ยวสาวก้องตัวบีส่วนจันเนลุยดีสิเทมาขันซาเจดีอ่ะปูเปลี่ยนทางละรึเปล่าเอริขันซาเจดีเปลี่ยนทางละเออเราสินซาจีโร่สับเวเรมาเตี้ยวสาวน่าละสับเวเรมาเรนสักคนบ่เรนเตี้ยวสาวน่าละสมหูแต่แกจีไรไม่สิ่งที่อาตมาเนี่ยจีไม่สิ่งแต่ทุกวันนี้อาลัยหัดเที่ยวชมนี่จะได้ไหมสับเวเรมาเที่ยวชมนะมหัพุแต่จะบอกลูกแต่สิแต่ทุกวันนี้ติงคาระโลกายิแต่สิโลกาแต่ดาโลกายิติงคาระโลกายิแต่แกดีโลกาเรียห์จีไรไม่สุรุษินะบ้ามาไม่สิ่งเดียร์เลยไม่สิ่งเราสิ่งเราบีโรนี่โรเอริเมื่อสิ่งใดสิ่งใดกันได้บีโรที่จะส่งกูพิลล์นี่ได้ฮาเลยเว้ยถ้าเกิดเราเตี้ยวสาวนี่เช่นนั้นเช่นเดียกันมาหูฟูลูส่วนเรื่องบอลนี่ได้ฮาเช่นชาลาบ่เออเราตัวเนี้ยก็ว่าลูส่วนละพากูยินยอมเจอแล้วนู้นส่วนลูซี่ถึงขาราโลกายูยินยอมบีโรเจอแล้วถึงขาราโลกายูถ้าเกิดตัวเนี้ยก็ว่ายี่เว้ยบางทีลูกตรงนี้ก็บาลูกพี่เอ๋ยนั่นแหละแล้วสุดยากูเรียนอะไรที่ต้องตรงเลยเช้านั้นก็ตื่นขึ้นมาแล้วสุดยากูไม่ก่อนจะคือเช้าเลยเช้าพี่เอ๋ยตรงนี้ลูกก็ตรงนี้ลูกก็ลูกพี่เอ๋ยจะมาเรื่อยยามาลูกพี่เอ๋ยลูกก้าวก็บาลูกเลยพี่เอ๋ยจะบอกเนาะแล้วลูกก้าวลูกสุรุษียามายังขาดตัดวารีกุยญ์ยนเนยามายังขามาติงคาราดิอารีกุยญ์ยนเนยามายังขาดตัดวารีเอพี่ยาพงโอกาตาอยู่ยญ์ยนเนลูกตัดตาโลกาติงคาราโลกาโอกาตาโลกาลูกต้องอยู่สิอาโกไอเดียเมื่อเกิดสิสุราโรติงคาราโลกาจะคู่ทันเลยเกิดสิไปจันนัตตาโลกาสุราลูเรียทินโอกาตาโลกาสุราเอลูเรียทินมีไหมเกิดสิแล้วก็ติงคาราโลกาจะคู่เรียไปสิเจ้าจูดีกันนี่พันนิทาเรียาเวชีเรบ่เออเราจะมุลุโลกาลุยศวิยาฮอร์เรนียาริมาตุรมยามีอาติงคาราโลกาเนปเดบิฮอร์ริมยาเออเราจะมุลุติงคาราโลกาอู
ดีวิจารสูรเอกามาเลวสุดดีป้าเลวสุดดีดีโลกอเลวสุดดีเจ็ดตัดเดป้าเลวสุดดีน้องกูเจ็ดตัดเดพยายามบ่ละเจ็ดตัดเดงั้นเราว่ายาเรนเดย์เบตคู่อะไรเลวสุดดีป้าเลวสุดดีเจ็ดตัดเจ็ดตัดอีลูทีลูปีเรนเดย์อะไรเนี่ยสิทุกท่านเอาไปเสียเราอีเด็กอะเจ็ดตัดสุดเลยสักการที่เท่ามาบ้าบูเรมาบาลีได้จังเส้นทางมีเดียเสียเราอีเดียอะไรอันนี้ก็เปลี่ยนเลยลูซัดดีปาลูซัดดีเพี้ยตัดเดบยามบัตรากูเพี้ยตัดเดได้จังโลกโลกาโลกขอร่าเลยทีโลกาสุดเลยสกัลงหาเปลือยยี่เวชเนี่ยพระกูจอมจูบีโรทีสกัลงหาทีทวนท่าร่าเลยทีสกัลงหูพระจังโตน่ารู้สูบยามบัตราเพี้ยตัดตัวจังโลกาโลเพี้ยตัดเดสุดเลยอันนี้เป็นกุญแจมันบีโรลโลกาลุตโตนะแล้วดีโลกาบาโลกาโรสูติงคาราโลกาอุบยอร์พยายามเราพิจารณาบาโลกาโรสูติงคาราโลกาเลยถ้าอิงกว่าไม่ใช่เอาพิจารณาแต่ติงคาราโลกาสุราบาลีโรลุมีเมื่อสิ่งยุ่งนั่นนี่อุบยอร์เลยยุ่งนั่นว่าติงคาราดีฮะแต่ติงคาราโลกาไปพอพิลุติงคาราโลกาลุขอราโรสูตั้งสุราเจ้าดีอะไรก็สุบาวทามปีโรคาราสะพันนิทาราเจ้าเดียร์อะไรก็สูมิลุชินที่คู่เชล่าเอริเชล่าเนี่ยฮะเจ้าเดียร์อะไรเจ้าตัวเองพิจารณาเราไปได้คุณดีเสียเอาสาวยิ่งจีอากุลุพิจารณาเจ้าเดียร์อะไรพันสีทาราลิเอากรรมเยจีชีดูเยจีกันเนี่ยคู่ขันเราไปทาร์เอาไตเนเนโมเนติเราเล่าทาร์แต่กูพิจารจีบาละกูพิจารสีดอมาไปก่อเจ้าเดียร์อะไรก็ท้าวปันทารุที่บงแจมีนี่จาระเลยสาวุลุสมีโรขอนี่จาระอามาโรแต่คุณเนี่ยแต่คือท้าวกูพิจารุที่บงแจมบ่อนี่ละแต่เราพูดยี่รู้เดี๋ยวเย่ขานาโกยิ่งจีไลเมชวนเลยเว้ยทีได้ไหมเลยดูขานาโกยิ่งจีไลเมชวนยาสับยาเดียวขอทาราสีเลยพูดยี่รู้เดี๋ยวเย่ขานาโกอัตินะนักรังกตังมาดาโลโลหิตะลีปนะยัตถาสราสะมิสุสะมโนเมขสะอหิโตสุขณะอุเดโยภวีธรรมวราบาลีโรมาฮอดะละอลมัสยะกาวอัตถินังนักรังกตังทีนี้มานักระสรမျိုးကိုยืนยันน่ะမဟုတ်สาวุจิတစ်ခုအဲ့ဒီสาวุจิကိုဘာတွေနဲ့စောက်ထားတာတော့ဆိုအယိုးတွေနဲ့စောက်ထားတာဒါကြောင့်မို့အဋ္ဌိနံနဂရံအယိုးပရိသအင်္ဂေဟာကြီးကိုဆိုဟောအင်းနေလဲတိုင်နေနဲ့ထုတ်တင်နဲ့ယမတွေနဲ့ဒီလိုလောက်ထတာဆိုတာဒါစကယ်တန်ခေါ်တာပေါ့နော်မှန်ပါပါဗျာဒါတွေနဲ့တိဆောက်တာဒါအမကန်နေပဲဒီဆောက်ဦးကြီးကိုကြည့်တိုင်မပါလို့မရအောင်တိုင်ပါတယ်နာယံနေပါတယ်ထုတ်တင်တစ်ခုနဲ့တစ်ခုပေါင်းကူဆက်သွဲထားတယ်ထုတ်တင်ယမတွေတော့ဟိုညာတန်းနေတို့ထုတ်တင်ရောက်တွေတို့ပြန်လက်သမားတွေခေါ်တဲ့အခေါ်အတိုင်းပေါ့မှန်ပါပါတခုနဲ့တခုတွေ့ဆက်ထားတာတွေ့ရခန္ဓာကိုယ်ကြီးကိုကြည့်လိုက်မယ်ဆိုရင်လည်းဒီပုံစံမဲ့ဘာမှမထူဘူးအယိုးတွေနဲ့ပုံစံအမျိုးမျိုးဆင်ပြီးတော့ထားတာအခေါင်းရှိရမယ့်နေရာအခေါင်းနော်မှန်ပါပါတစ်ချောင်းနဲ့နေရမယ့်နေရာတစ်ချောင်းနှစ်ချောင်းရှိရမယ့်နေရာနှစ်ချောင်းဒါခြေထောက်ကိုတိုင်လို့ပြောမယ်ဆိုရင်တိုင်နှလုံးနဲ့ဆောက်ထားတဲ့ဆောက်ဦးကြီးပဲမှန်ပါပါဟောအဲ့လိုอัตถินันนกรังกตังอายุรีเนี่ยสอดท่าได้ไอ้นี้เด้มันตะโลหิตะลิปนะแท้แท้มานายันนี่ก็บาริลุกท่าตรงซะอะตาริรุอตวีริรุถ้าริเนี่ยม้อมันท่าราพอดีสาวอู้จีเนี่ยเปลี่ยนแม็กก็နေပြီးတော့ဟိုนายันนี่กัดပြီးတော့อปอก็နေပြီးတော့ซี้ตုတ်ท่าราပဲလीထို့တူပဲဘုန်းကြီးတို့ခန္ဓာကိုယ်လည်းအပေါ်ကအရေးပါလေးအုပ်ထားတော့ကြည့်ပြီးတော့အမလေးအသားဖြူတယ်လို့အသားမဲတယ်လို့အမျိုးဆုံးပြောကြတာမဲတဲ့လူကလည်းဖြူခြင်းနဲ့ဖြူခြင်းနဲ့လူကမဲခြင်းနဲ့ဟောစိတ်ကအဲ့ထဲမှာဖြစ်လာအဲ့တော့မန္တလောဟိတလေပနာအသားတို့အသွေးတို့နဲ့အပေါ်ကတုံလင်းပြီးတော့ချေထားတာတဲ့ဒီခန္ဓာကိုယ်ကြီးကမှန်ပါပါဗျာအဲ့ဒီထဲမှာဘာတွေထည့်ထားတော့အစာဦးထဲမှာဆိုရင်လူတွေကကြည့်တယ်အေးဘာတွေရှိတော့ဝင်ကြည့်မယ်ဆိုရင်အစာဦးထဲမှာရှိတာတွေတွေ့လို့ရတာပေါ့မှန်ပါပါဗျာဩဒီဓမ္မယုံကြီးတဲ့ဝင်ကြည့်ဘာတွေရှိတော့ဆိုကြည့်လို့ရတယ်လို့ပဲခန္ဓာကိုယ်ကြီးတဲ့ဝင်ကြည့်ရင်ဘာတွေရှိတော့ဆိုယတ္ထစရာစမစ္ဆုစအဲ့ဦးခြင်းသဘောတွေရှိတယ်တဲ့သိခြင်းသဘောတွေရှိတယ်တဲ့
ถ้าลูกขนาดเองเนี่ยจีไรมาสิดาเรนลาเลยสิมโหมโหดีดีว่าเช่าท่านได้เลยบารมีมโนเมฆาสาอิดอเลยกูกูเช่นนี้จีบีโรยันลีดก็ก็เสกลีดมอมอเนาะเลเวนลีดมอมอเนี่ยเช่นนี้จีพีไลเลนไลพีนไลเนี่ยเซนไลเนี่ยสุเรมานาเรือเมฆาเรือสุเรจิตุกันเสียชินจิตุกันนัทธาเรือทีลูกมะเขาเนี่ยใส่ใจดีดีใช่ไหมเท่าทารอะไรที่แกเข้าด่าเนาะที่แกเข้าด่าขนาดกูเรียกมาอารมณ์เท่าบีดอที่เอ็นยี่เรียกมากงเท่าด้วยนะแล้วลูกขนาดกูยี่อะไรที่แกเอ็นยี่เว้ยภาษีลงรู้สึกหรอขนาดเราที่เอ็นยี่มาบ้ามันไม่ใช่กูรู้เปล่าละบ้ามันรู้ตรงย่าลูกเปล่าละเลยที่ติงขาระเอ็นยี่ขนาดเอ็นยี่ตรงย่าลูกบ้ารู้เปล่าละเจ้าดีอะไรไม่ชินุตงญาลุเจ้าละดมุนันดีอะไรไม่ชินุอดีสิทธิไม่ชินุตงญาลุเจ้าละซะมาบุดูเรื่องเทนนายุ่งแน่นแน่นลุเทนนามาหูถ้าเทนนาอาบารุสโลชินพอดีขณะไอเนี่ยว่าดูเรื่องจีเรนี่งาสุเรหาสีเรนลุเทนนี่งาหูซาสุราสีเรนลุเทนนี่เอร่าเด็กคุมาไม่ชิวุลุถ้าจะวุลุตงญาขบาลุเจ้าลูกขนาดกูยี่อะตัวหน้ากบาพี่เด็ดตัวหน้าเกี่ยหาพี่เด็ดบ้ามาไม่ใช่ไม่ใช่บูสุระเจ้าเนี่ยนางาลวยบีโร่กูเทนนารีคุ้มไม่ใช่บูรู้ที่รู้เปล่าเออไม่ได้มาเส้นอาชีพไม่สวยยิ่งสบยาฮอร์อะไรไปที่วิบัติน่ะชูมีมเจเน่ฮอร์ไม่สวยจีไม่สวยที่ได้ไหมแต่จะมุ่งเชียนน่ะไม่เลยตัวหน้าโลกตัวหน้าโลกบันเดียดีอุสตีเส้นเสียตรงนี้กบ่าตรงนี้กบ่าเนี่ยพิบาร์เร่เร่เป็นลูกบิดตรงนี้พิจารณ์รู้เป็นลูกไม่ยอมเลยที่ได้เบิกูรู้สักยศพิยาเส้นเดียวเลยมีลูกเนี่ยมาเร่มีลูกฮะบ้ามาไม่ใช่เร่ emptiness ตรงนี้เว่เร่มีลูกมาบ้ามาไม่ใช่บ้ามาไม่ใช่กูสุดละมีลูกมาโยนในที่เศร้าท่าละสุดละโยนดรอสิบบ่บ้ามาไม่ใช่กูสุดละมีลูกเนี่ยมางาลุกเจ้าเสียงเลยตะคุมามชิวงาหาลุกเจ้าเสียงเลยตะคุมามชิวเลยยุคแต่แต่เพศเลยลุกลุกส่งละที่ยุคแต่แต่ด้วยจีโร่งาเนี่ยลงลุกเจ้าวิเมลุกูหาห้องมาไม่เข้าทันเลยกูหาห้องเองกูไปมาบอกไปมาไม่ไปนะตู้เช่นนั้นตู้เจ้าดีก้าวหนีได้เฉยมาเนี่ยลงนี่ก้าวหน้าไปมาก้าวยังไงเฉยตู้มาก้าวไหนกูบอกกูบันดันให้เนื้อสุภาพดันนะดูเรียร์เราเทนเนี่ยโยกอาชีสิริตาวไหลเปล่าไหลเดียวงาไปดูโลกยานเลยเราเทนนะมโหผู้คอนดิชันเจ้าหนี้ยืนยันตัวเองยากที่เป็นที่เป็นสายจีบาละที่เป็นที่เป็นสายเดียกามางาเราที่เราทวีปเราจีบาไอ้ที่เป็นอ่ะยืนเนี่ยยืนเนี่ยเส้นเส้นเดินเราเบาถ้ากูเบาเชิงเราเบาถ้ามาเบาถ้าขณะกูอะไรไม่มีเนี่ยยืนเนี่ยสุราลูสายาสายาเจ้าเดียร์เช่ากูเจ้าที่เราอยากดีนี่ละกูสร้างซาจังยัดดีด่าเลยมโหผู้กูก็ไปใช้เงินรู้เลยไปใช้รู้ยาดมโหผู้ตู้เจ้าเมื่อกี้นี่ตู้ยัดดีนี่มาเว้ยตู้เจ้าเปลี่ยนตัวละเนี่ยตัดด่าเว้ยฮัลโหลนึกเสบีทั่วขวาตัวมาดูด้านไหนด้านไหนไอ้รากูงาเล่าหนีจาระลิงาเล่าเล่าเด้งาหาเล่าเล่าเด้บ่ไอ้รากูมันลุเชียนนันก็ยัดสบายกูตู้ยัดโลกโตญะโลกโตญะกบาสุราบาเลยลุซออนันตะอะเรเมษิหาบามาไม่ใช่หูเรบาไม่ใช่ดาตรงซอยสักขุตญัญอัตตินะวะอัตตนิยนะวะญะลุงหาอัตตะโลขอเรงาแลไม่ใช่หูอัตตนิยโลขอเรงาปายนาสุราแลไม่ใช่หูเตเอราดิกะนี่สิทธิ์ตงนี่ลุตญะลุญัสสะพะลุပြောดาชื่อดายงเนนามะชื่อเดบ่ยกเผยสิเดบ่สักครู่สมมุติยกเผยสิเดเอริบากูเทนเนงาสุราไม่ရှိกูงาหาสุราไม่ရှိกูเตะดิลุยัสสะพะยากะตันยุปาลีโดเรมาตุญญะตุญโญโลกองตุญญะโลกะตုတ်มาดิลุขอทาราสิเดบ่มันละครับเอริสกาลีอ่ะจี้เหมือนซื่อโลกะตุญญะเว่ถ้าจังหมดลุพ่อพี่รอตุญญะกบาลุคณีคิอตุญเนจี้เหมือนซื่อเอริตุญญะกบาเยลูรีสิ่งนี้ล่ะตัวญาติกบ่ายเตี้ยวสองมุมญาติผิดเด้แต่แกสิ่งนี้ล่ะแต่คุณบ่ไม่เข้าบุเด้อารมณ์เตี้ยวสองไล่ด่าจริงเลยเตี้ยวสองเนี่ยสักจี
ไอ้ตรงนี้ก็บาร์เรมาบาร์เรื่องนู้นบาร์เนี่ยพูดสิทาราเรื่องนู้นยูนันนันเนี่ยพูดสิทาเลยแต่เมื่อดูเรื่องยูนันก็สีลูกไม่ตีกูสีเรื่องลูกตีเรื่องอาลูกตีเรื่องอาหาลูกตีเอร่าเรื่องคุ้มมาไม่สิบุเอร่าเรื่องไม่สิดีด้วยจังตรงนี้ลูกที่ลูกเจอละเที่ยวสามมงเลยจีจีบอไอ้เทมันนันเดียกะดรอดาพิเศษบีโร่ดรอมันนันดาวีร์นาสุเรขันซาเจพิเศษเข้าใจรอเอริเสียขันซาเจจาวมีลุงอ่ะยีกลีริจ้าล่ะนะถ้ากูงูเรียลูกแต่แกยังงูรับดูงูรับร้องสูงเลยสิที่ดอมน่ะตาวีร์น่าจาวลูเรฮาริงูจุ้ยมุปรีดีวาสวาพิเศษล่ะนะเลยไอ้เรางูจุ้ยจินนี่ไปดูยังงูจุ้ยจินแน่สุดดอมน่ะตาวีร์น่ายังงูจุ้ยจินไหมถ้าเราบอกยังไม่น่าไม่ได้มียังงูจุ้ยจินลูลูเดียวยังงูจุ้ยจินลูที่ลูตัวเทน่ะโอเอราจะมาลุ emptiness ไปแต่แกบ้ามาบ้ามาไม่ใช่เตี้ยวสาวนี่ได้แบบเช่นเดียวกันเอร์พอกลิ่นมาลีเดียวงูนี่เลยลูกเยาว์ลูกชิ้นแต่แกงูนี่ถ้ากับดูร้องสิดูยินเนี่ยมาเช่นเดียวทอมนาตาเช่นลูกทอมนาตากันนี่วิโรดดูเตี้ยวสาวขายไรถ้าแบบงูจุ้ยเลยพอยินนี่เลยลูกเยาว์ยินเปล่าเลยไม่ใช่อ๋อมาบาริดว่าจะไปยินนี่ถ้าบาริดดูเช่นยินนี่เลยลูกได้เปล่าโมหูเย็นเนี่ยมาต้มน้ำตาลิพี่บีโร่อะไรยีบยานะเดี๋ยวสาวนะเว้ยมาลูกเยอะสิอะไรโมหูต้มน้ำตาต้มน้ำตาวีรนาเว้ยต้มน้ำตาวีรนาเว้ยมาลูกเยอะสิอะไม่ใช่ตัวดูพี่บีเปียตัวนะเว้ยเย็นนั้นเราเนี่ยมาปอบีโร่เปียตัวเลยอย่างอือเปลือกบีมาลูกเต็งลูกยามเลยเปลือกบีโร่งาหาลูกเปียลูกยามเลยไม่ยากอือถ้าจะมูงูราเว็บพี่พี่ยีราเว็บพี่พี่สกาบิโอราเว็บพี่พี่ปลาเว็บพี่พี่ชิวชินเนี่ยมาเดียวสองนี่เลยปงจามีราเดียวสองนี่ราเว้ยแต่ว่าวันที่อะไรพี่พี่มูจามูลูมิวมิวพี่นะชิวชินเนี่ยอะไรด่าได้ด่ากันนี่ด่าลูไลด่าลูไลสุดสั่นละอย่าดูลูบีนี่อะไรแต่แกงูราล่าสุดหัวมันมูไปแต่แกยีราล่าสุดเราเลยมาหัวผู้เดียวสองนี่มีอะไรพี่เด็กอ๋อไอ้เราพูดยืดเรื่อยๆเลยแต่แกเราเดี๋ยวสาวนี่นะถ้าพี่เชื่อพี่จะกูเดียวอะไรเดี๋ยวสาวนี่นะไปจ้าเลยประตูการเด็กหอบไปนี่นะเรื่องสาวตัดดีรู้เนี่ยเราวิริยะรู้ว่าหอบไปนี่นะเลยตัดดีเนี่ยวิริยะเด็กการเด็กพี่เราอ๋อเดียวหอบนี่เลยลูกเด็กก็ไม่ได้ยูเลยเป็นเสียรู้เดียวหอบนี่เลยลูกเอ็ดที่ลูกเอ็ดดีละไอ้เราตัดดีเนี่ยเนี่ยดีวิริยะเด็กการลูกเอ็ดลูกชีบามละไม่ใช่กูแต่ดีเนี่ยวิริยะเก่งลูกชิ้นที่ยาไปฮอลุยามาโร่มาทาร์แต่ดีดีเนาะโอ้ดีในส่วนสิ่งเดียบเจนยาเรอะไรเนี่ยด้วยบีวิดเดอร์ดูวิสาราโรอาลุงบอกสิ่งใดดีอะสุปองบีโรลุลุไลท่าอาจารย์ทวัดลาเลยเนาะเรื่องมาชูทาร์เรียกกูสุปองบีโรลุส่งไลเดียค่ะอาจารย์ทวัดลาเลยโอ้ที่ยาฮอลเรียลูกที่ลูกชิ้นแต่แกเราจีไรไม่สวยเสียเราระบาดยาห้องนี่เลยลุ้นนะมหาวุฒิยุ่งนั่นนี่ป้อมบีลุ่งลุ่งนี่จะนับเสด็จถ้าหาเตี้ยวสาวนี่ได้นับเสด็จปัจจุบันก็เตี้ยวสาวน่ารู้สูนันเดียเนี่ยยูเดียรีปูป้อมบีเตี้ยวสาวนี่ได้เงี้ยงงงอ่ะพออีดูงงงงงอ่ะนั่นไม่จีเลยยูเดียรีขุ่นสิเลยอ๋อชีวิตเต็มมั่งยูเดียสุดละจีเก็บูเลยงงงงงอ่ะไอ้เราพ่อใหญ่เราเนี่ยเจ้าก็เสียรอยี่เอ็มรอยี่ส่งเนี่ยข้ามาเมรอบยันสาบนาสุบีระไอ้มาชีวิตมองยุติชีวิตมองสาตั้งกางกางเนี่ยแต่ชีวิตมองโนลุบอตตัวตะเข็ดเท้าบอระบอไอ้ร่างยุติบีไอ้ริยุติยุตินี่แหละจะเราไปเที่ยวมันนี่ตรงสุดที่ได้เริ่มหายมาสู้เท่าละก็เลยสุราชอบชีราวัดรู้สาวไว้นี่เสียสินี่เดี๋ยวชอบชีราไอ้มาอยู่ดีฮะที่ทารีเดี๋ยวมาที่ท้ายเทิดทาราเนี่ยจ้าเราจูเลียนเนี่ยไรก็เลยเรียชาวิโรไอ้อายุคนนี้เรียท่ากาลาระเนาะตัวเดชินสูบีเร่แม่งูจินีบารีชาเร่แซลลันี่กงโนโนดะไอ้เราดีอยู่ตรงนี้เรียฮะตู้ได้ลูกโจ้ส่วนแม่ลูกไม่ชิวส่วนติดตาเรามาดีได้แม่พามาลูกกูมาเล่าไหนฮะสั้นๆมายาววีโร่นอกจากโจ้ส่วนไปวีส่วนกาเรจีเรตุกุลวาเลมิวส์ส่วนไหมโซเรงูเรดีโลเรพิชลาระ
แต่จูเนี่ยป้องบีรอดียูดียูกับเดียวสองนาเบ่ไอ้ได้ไหมพ่ออยู่ด้วยแต่หน้ามาเชื่อแน่นแน่เนี่ยต้องสั่งเลยจ้ะจริงเลยคนงูเรศสุดาเย็นเนี่ยมาทอมันได้วิรนาขันสาเจดียาวละยาวละเรศข้าเจ้าตัวบดูใครน่ารู้สูแม่ไล่แม่ไล่เนี่ยลุงอ่ะยีริทวไล่ทวไล่เนี่ยตัวเบี้ยวนี่ครับเว้ยทอมันได้วิรนาเย่ต้องอาจ้าสาจีก็แม่ละเรศเนาะเนี่ยยีเนี่ยลุงอ่ะเนี่ยยีริป๊อปป๊อปป๊อปเนี่ยจ้าละเรศปีโรอีอีเนี่ยตันทวละเรศถ้าก็ยุคนี้วิโรนันสุเรศอะไรด่าใครน่ะไล่เลวอ่ะครับเว้ยจะจะว่าลูกตรงนี้ก็ว่าเยติอุสังมุมยาสวาอีหดาเบจ่าเนี่ยสับยาหดาพออีรุ่นเรื่อยๆที่ไหนติอุสังนี่จะระบาลาลุสุราตัดเส้นสามีเนี่ยบ่เนาะอาลูกฮะเบรอจีจีเอเอ็มยาโนเชนเลมัตถาวเอ็นติอุสังนี่จะมีเนาะอามิวิวติอุสังนี่จะมีที่ลูกจะออมไปละแต่ยาสุระเอร์ลุนนลุงเกินลุสิเทมาสวรรค์ตัวเองรากามาพิภูดอดามาพิภูลอบามาพิภูติยงสาวนีราลุติลุสินเป็นร้องว่าอย่างเช่นเสียจำชิวเนาะเอ็งพิจารณีมาวันสักการะอะไรไม่ชิวยี่กมรมาสักการะอะไรไม่ชิวตามีเลยสักการะอะไรไม่ชิวพระสุอ๋อติยงสาวนีราอย่างเช่นอะไรติยงสาวนีราไปมาเนาะยินเนี่ยมาดอดามาพิลุดอดามาดีวิโรเซไลเซไลสุเซระก้าวพิโรทีลูสโลราโอ้คนอาจูเนี่ยดียุดได้ยุดปั๊บเพชรยุดได้ยุดดีป่ะไอ้ที่ยุดได้ยุดดีอ่ะบอกจูสวยไปเลยลูกใจแม่ตัวเล่นยาวไล่เดชเชยาวไล่เดก้าไล่เดเปียวไล่เดโซไล่เดคงไล่เดเป้าไล่เดฮะไอ้ละลูกเว้ยลูกพ่อยืดเดือดเย่ขนาดกูยี่อะไรนั่นเดียใครน่ะกงลูกกงลูกนั่นเดียจีใครตัวจีอะไรเนาะงูข่ายงูว่าเลยเสียข่ายเสียอะไรตอนนี้ที่เราไม่รู้สึกตัวเท่าตัวพันธุ์นี้เนี่ยไอ้เท่ไหมที่เราพันธุ์นี้เนี่ยลูเดียวสี่นี่เดล่าตัดตัวเดียวสี่นี่เดล่าไม่เบื่อดูสี่นี่เดล่าสมชีวูที่นั่นเดียกันตัวไม่เบื่อดาลาลุสไล่ชีไล่ตัวมาบูอายุเนี่ยได้ใส่เนี่ยขาดตัวเชล่าตัวอะไรตัวตัวเชื่อเชื่อลุเชื่อแต่มาบูอายุเนี่ยได้ใส่เนี่ยขามาตัวปอลาลีเออตัวอะไรโหได้ได้มาหอบหูเดชาเส้นอะไรจีอายุเนี่ยวันที่สองสิไลเดปออกมาสิเส้นเนี่ยพิลลาบีโรตัวปอบพาลาระโหเออตัวกูเรงาจะเอาเมื่อท่าบีโรตัวก้าจนาการามหอบหูเอี่ยงาท่านโนบีเซรามหอบหูตัวเลสัญญาสัญญาจะเอาเนี่ยอะไรกันนี่ลงส่งไลเดข้าจะตัวพิลลาบีนะโหเออจีไลเมื่อสุรุษีชุดที่อยู่เทมาสกาจโยระเดหาตะคุมามชีวูเล่มยาวดัดหาตะคุมามชีวูเชียมยาวดัดหาตะคุมามชีวูงูระดัดหาเล่มมาเปล่าเอร่ามิโลเบะพ่อยี่ดูดูเยขณะกูเรมางาลุเทนเซียดีซีมันซองเย่ปีนี่เดียตะคุมามชีวูตัวดูจังไตใส่เนี่ยคำมาพี่ปอลลาเจมยาละพี่เด็กบ่แต่จะว่าลูกอาลูกฮะเดี๋ยวสองเดือนมีอะไรพิเศษไหมเออลูกเดี๋ยวสองเดือนมีอะไรพิเศษสุดากูจริงจริงทัดทัดกูเนี่ยเนี่ยมันมีเนี่ยองค์จูซ่าไม่สวยเนาะแต่วิบัตินะเนี่ยด้วยมีอะไรท้าวกุศลไหนเนี่ยจะรู้เยอะถ้าพระเจ้าพิจารณาเรื่องสักตีโอมาอุทุลีรู้บ่ใช่เอริอุทุลีรู้บ่เท่ามายานีจะบ้ากันตัวอธิกะกรรมฐานสุราลุริยะขณะกุมารีอายุริจีเวสัยเนชีพีโรพระพุทธโลชินเด็กแก่กูลุยโอริกูเชิดสวีโรจีเรนุเลชิเดียทุกเมื่อสิเนโอสัยเนชีลุมีอาวุสโลชินเด็กแก่กูเมื่อสิเนมีอาองลุยโอริกูเชิดสวีโรเดียทุกจานพอยู่งงงงว่าสกายดาวโยมหากันนายเจ้าหน่ายเสารอยเดียทุกเดลังกูจีสิเดไอ้ลังกูจีเดวันจีไอ้มาอายุยี่สิบชุดท่าละสิเดมอไอ้ละยี่สิบมีเงินเงินว่าเราตรวจจับละกูยี่ปีนี่เดินรูทเห็นละโอ้เนาะดูอยู่ว่าตัวยี่สิบเสียบีโรยี่นี่เดินรูทเห็นละไปไอ้เราไอ้ที่ยุคจีเดียวเงินเงินว่าเราจับเนี่ยตัวจีจ้า
แต่เราลูกนะกูว่าดิลูกอายุเบสีเดย์สุราอุกรรมฐานปวะลีลาเมียรู้เอริบิโอจงอ่ะเชารอยดีว่าเมียเราไม่เอริกากรรมฐานกูอัดเอาเด็กเขาตู้เดียวมาอายุนั้นไม่กันตัวกูกองยี่เทนไปดูเมียไล่เมียไล่ดูเมียน้าอายุเมียนี่รู้ดิลูกสวยสวยลังลังกูใส่เทมาโอ้กรรมฐานอายุอ่ะติดกองเราจะนี่รู้เสด็จยาบาบดาลูกขอเลยทีนี้คิดว่ามาเห็นเดลีลูกขอรับบ่อนุราดาบุรามิวเย่ชีมาง่ามันเราเซมันเราวิ่งมาง่ามันเราไปวิ่งถึงมาเลยเอริยานีวิโรอนุราดาบุรามิวดูส่งกันจวบส่งกันจวบอะไรรออนุราดาบุรามิวเรียกโอ้เอชมาเดียวกะเอชยาวจันเดสกามยาวิสัยสูบีเอ็งพิมนาบ่เอ็งอันนี้ทั่วละกันเส้นละกันก่อนเส้นบีเราเอริลังกูตัวเราลามาดูมาฟอมดูเอริยานอยิมีเนี่ยข้าจารอขี้ตัวบ่หนีเนี่ยไม่สุดพูดเลยหนีเนี่ยพยุงพยาเอราดีว่าลูเรียเลยเว้ยตาตัวเราแม่ละโอ้พยุงในนั้นตัวเรียพูดสุดพาราไปเอราลูมีเอาตัวไปมีอ่ะจันนะแม่แม่โอ้เอราพูดกันเนี่ยหนีเนี่ยข้ามาคนอะไรยังพูดกันเนี่ยหนีบีเราดูอ่ะอันนั้นนี่ถ้าเอาคิดๆเนี่ยยีไล่เด็กข้ามาคนนั้นก็ยันว่าชาบีลาเรกุโรลันจีไล่ทั้งหมดจีไล่เด็กข้าเจ้าตัวกูมีไล่ทันเนี่ยแต่ใจเนี่ยอายุรีจีเบกูมีไล่ทันตัวมีอุดมีสวาเลมันตีไล่หูมีอุดาสวาเลมันตีไล่หูตัวผู้กูมีไล่ทางานนี่วิโรอายุรีกูนงขารันจีนี่จ้ากรรมฐานอายุได้ไหมอายุสุจิกูมีไล่เอร์เอร์ลูตัวเด็กข้ามาเชี่ยวเด็กข้าเองอ่ะดูเย่ไอ้นาก็ไล่ละทั่วตัวเลยส่วนนกันนี่ไล่ละไล่ละเราเอริกุโรมีเลยที่นาก็แต่ก็มาเดียวพิจารณาเช่นยามยังไล่ละบ่ที่เป็นตัวเราตีจาลาลุตัวมีละบ่มีเราอย่างก็เอริเชารอยี่บลูบิโอรงส่วนอีกว่าเลยชาวจาลาไม่มาละเราทำดีกว่าที่นายูซูจิตคุณตัวเลยเด็กแค่มาตีไล่จ้าเนาะยาวจ้าลาไม่มาลาเรางามดีไรบูเร่ถ้าพี่แม่ฮอริลแล้วมองอันนี้อายุสูจิตคู่ชาวตัวลาเรางามยังไรเด้ถ้าเด็กแก่กูดูกรรมฐานอายุมาเปล่ากองนองสออายุสูจิลูกเป็นยังนอร่าเนาะเอเรลูกพี่เพียกะมหาดริบรันนัตโต้ถ้ากระดาเรมาเลยมาดังนี้จะคุ้มสิเลยดีมุสุริกะมวยถ้าเร่ชีดาลีจะกองมุสุริกะไม่เจนเลยยดแม่โมโซรีไม่เจนเลยเด้อเบกุนีมาเรียก้าวไปเด้อซาลีจุยมวยถ้าไปเด้อดูกรรมฐานนี่เต็มไปถ้าละอันที่กากรรมฐานอายุสูอายุสูสุดจัตุยีสุดเต็มโลกลอยละโอ้ไอ้นี่เจงเนี่ยก็เลยเต็มไปถ้าเลยข้าเจ้าตัวไอ้นั่นเลยยานี่เลยอายุสูอายุสูสุดเลยตัวตีนี่เลยแต่เนี่ยจ้าเราเต็มเนี่ยเด็กของงานนี่ทุ่มเส้นลาบีเราไอ้ที่จะดูยังเนื้อบูชาลู่นี่ลู่นี่เด็กใช่ไหมก้าวเงาทุ่มเส้นลาบีเราดีเจงเงาเขาเลยก็ต้องฉีดวาร์เถอะพ่อไอ้ลู่ต้องฉีดวาร์เลยข้าจะเราเบิกุนีมาเรียกว่ายบีเราชอบจาระบ่ชอบไปเมลุไม่ยาวป่าวาร์เต็งเงาจีกันเนื้อบีเราทุ่มอยู่วาร์ป่าวาร์ป่าวาร์เอากันเลยล้านออเลยเอแต่ยามเป็นนั่งลงตัวเองดูบ้ามาไม่ได้ในมือส์เอริจิงเองเลยอะไรตัวอเมริกันนั่งลงตัวเองเนี่ยจ้าส์ตัวเราเป็นนั่งลงตัวเองน้องส์ไอ้ยูสูจีที่เขาว่ายูสูเกลี่ยก็ชี้ตัวเลยยูสูจีที่เขาว่ายูสูเกลี่ยก็มาตัวเลยลูกตัวเอริลูสิ่งที่มันนั่งลงท่าเลยเอริลูเนี่ยนี่ตัวกางกางเลยจ้าส์เปลี่ยนลุ่นละกันเลยบ่เปลี่ยนลุ่นละเราไปกูนี่มาเรียไอ้กางกางเลยด้านเนี่ยชีวะเราเปลือยเอาไม่ลงส่วนตัวเดชามาเอาไม่บูเลยโยสุจิตคืออะไรโยสุเลยก็ชีวะเราที่เราไปเอาไม่เลยเปล่าเก่าเนี่ยกรรมฐานเนาะเราเจ้าดีเราทำมาพิเศษเนี่ยพิเศษเนี่ยองค์แห่งตรีท้าวโลกเนาะเราเจ้าดีเราทำมาเวอร์เลยโยสุกรรมฐานเนี่ยปัจเจกีเราดูว่าตีวิกันลดตีได้ไหมเฮ้ยเราจะเอาลูกเดี๋ยวสองนี่ละลูกกูสิเทมาบาเวมีอะไรมีอะไรอีเดี๋ยวสองแล้วเดี๋ยวสองเนี่ยข้ามาลูชันเนี่ยเดี๋ยวมาสองมีบุเยชีทับอ๋อลูโซเนี่ยเดี๋ยวสองมีนะตัวบีอะไรมาเนาะแล้วลูกเขาเนี่ยเดี๋ยวสองมีเอาเนาะคือใส่มาบ่แ
大家不东亚个吧一流上不亚的比高层的身上没有一年说比较好的第二年来没那么你俩呗六谁天嘛的六奥秘密的喏哎呀有些基因啊你比如地下里有多对密的老了人是说好嘛没啥没啥来的有上哪边的电力风扇哪来的有上哪边好地地多是咖喱比较哇够了嘛有上你的好的够嘛嘛把我有些那样的แล้วคิดขนาดสั่นอายาติยุส่องนี่จ้ะแล้วทีโลสั่นสะกั่วแท้มาล่ะทีโลติยุส่องน่ะล่ะลูกสิ้นซ้าจิไล่တော့เผ่ฮ้อมาแลบวชมาแลเว้ยติยุส่องนี่อะกูพ่อญีโตว่าพ่อญีคันกันนี่ติยุส่องนี่แหละลูกเว้ยทีโลมัดจ้ะเนาะเออก้าวเนี่ยเฉยติยุส่องนี่ล่ะอเมรันทีโลก้าวเนี่ยติยุส่องน่ะผิดขึ้นมาผิดมั้ยบ่ตลอดเตียอติสุดาชื่อผู้อํานาจมาเยชีดาบ่เนาะครับครับเอ๊ะถ้าจังหวะโหลดีคองซี้เล่เนี่ยတော့เตียตะบုတ်หลอกฮ้อเมะลุใส่แท้มาอ้อมไปพี่တော့ตုံยะกบาอีติยุส่งมุญญาลุทีโหลฮ้อล่ะไอ้တော့แกตုံยะဆိုတဲ့อดิเวณีကိုပြောကြရအောင်วิทุฏิมะติงการุปิกขาญญาอคันมาขอทาราရှိတယ်ตัปปิติงคาราตุญญาတဲ့ตัปปิติงคาราติงคาราเตียอารมณ์တို့ดิตุญญางาဆိုတာလဲမပါဘူးငါဟာဆိုတာလဲမပါဘူးติงคาราเตียတက်တက်ပဲရှိတယ်ยุคเนี่ย2မျိုးပဲရှိတယ်သို့တော့ဘုန်းကြီးတို့တွေကยุคนั้นပဲရှိတယ်လို့မသိဘူးတမန်သိတယ်ဒီเตียနာထားလို့เตียตบอตีလို့ဒါ तू อ่ะยุคนั้นတို့ตีတာဟိုတကယ်ตีน่ะအဲ့ဒါလို့မဟုတ်ဖဲအရက်แท้မှာငါလို့ตีတယ် तू များလို့ตีတယ်เนาะမှန်ပါပါဘုရားအဲ့တော့တပည့်တင်္ခါရ3ညာတင်္ခါရတရားအလုံးဟာ3ညပဲ3ညဆိုတာဘာမှမရှိတဲ့အရာစိတ်သုံးနေတာ empty ဥပမာအိတ်အိမ်ထဲမှာတကားတွေပိတ်ထားပြီအဲထဲဘူးမှမရှိဘူးဒါ3ညလို့ခေါ်တာပဲပေါ့အိမ်တော့ရှိတာပေါ့အခုလဲသဗ္ဗေသင်္ခါရသင်္ခါရတော့ရှိတာပေါ့မရှိတာကဘာလို့ဆိုရင်အတ္တလို့ခေါ်ရမယ်ငါနော်အတ္တနိယလို့ခေါ်ရမယ်ငါပိုင်တဲ့ပစ္စည်းဆိုတာဒီထဲမှာမရှိဘူးမှန်ပါပါဘုရားနောက်တနည်းအားဖြင့်ပြောမယ်ဆိုရင်မြဲတဲ့အရာဆိုတာဒီထဲမှာမရှိဘူးခိုင်မာတဲ့အရာဆိုတာဒီထဲမှာမရှိဘူးသင်္ခါရတရားတွေမှာကြည့်မယ်ဆိုရင်ချမ်းသာတဲ့အရာဆိုတာလည်းတခုမှမရှိဘူးကိုယ်ပိုင်တဲ့အရာဆိုတာလည်းတခုမှမရှိဘူးဒါကြောင့်မရှိလို့တုံညလို့ပြောတာနော်မှန်ပါပါဗျာဒါကအဓိပ္ပာယ်အမှန်အစစ်အမှန်တပ္ပိသင်္ခါရတုံညလို့ဝိသုဒ္ဓိဘက်မှာဒီစကားလေးကစပြီးတော့ပြောတာနော်မှန်ပါပါဗျာကြည့်ကြလို့ရှိရင်သင်္ခါရုပ္ပခာညာအခန်းမှာစပြီးတော့ကြည့်လို့ရတယ်ဘာဖြစ်လို့လဲဆိုဒီထဲမှာဝိသုဒ္ဓိဘက်သင်နေတဲ့ပုံကိုယ်တွေလည်းပါကောင်းပါမယ်ပေါ့မှန်ပါပါဗျာအဲ့တော့တပ္ပိသင်္ခါရတုံညလို့ဆိုတော့သင်္ခါရတရားအလုံးကိုတုံညလို့ဒီလိုဟောတယ်သို့တော့ဘုန်းကြီးတို့ဗုဒ္ဓဘာသာလောကအိန္ဒိယနိုင်ငံမှာတခစ်ကဒီနာလန္ဒတက္ကသိုလ်ကြီးမှာနာမည်ကြီးပြီးတော့အခုတွဲပြီးတော့မှတ်နေကြတယ်နာခဆုနဆိုတဲ့ဘုန်းကြီးတို့ကပေါ်ခဲ့ဘူးတဲ့ပေါ့အိန္ဒိယမှာမှန်ပါပါဗျာအိန္ဒိယတောင်ပိုင်းမှာနာခဆုနကွန်တာဆိုတဲ့ရရှိတယ်အတူနေခဲ့တဲ့အကြောင်းကြီးကိုဘုန်းကြီးတို့ရောက်ဖူးတယ်တီရူဆရာတော်ကြီးရဲ့ကျေးဇူးနဲ့ရောက်သွားတာဆရာတော်ကြီးနဲ့တူလိုက်သွားတော့ပင်လေကြီးလို့ဖြစ်တယ်အဲ့တော့နာဂကျုဏသမုဒ္ဒရာလို့သူတို့ကခေါ်တယ်အဲ့မှာဆယ်ကြီးလှုပ်လိုက်တဲ့အခါကျတော့နာဂကျုဏနေတဲ့တောရကျောင်းကြီးကအကုန်လုံးဒီဆယ်ကြီးရဲ့အလဲကောင်ကိုရောက်သွားတာအဲ့ဒီကိုသွားကျင်တယ်ဆိုလို့ရှိရင်တင်းမောင်းနဲ့သွားမော်တော်နဲ့သွားပေါ်ဆက်လီနဲ့သွားအဲ့ဒီကိုရောက်သွားတဲ့အခါကျတော့အဲ့နာဂကျုဏဆိုတဲ့တစ်ချိန်တုန်းကဒီအမတမနာမည်ကြီးတယ်ပေါ့လေအတွေးခွန်နဲ့ပတ်သက်တဲ့ကျမ်းစာတွေကိုရေးသွားတယ်နာဂကျုဏနာဂကျုဏကွန်တာလို့ခေါ်တယ်အဲ့ဒီမှာအဲ့ဒီကိုရောက်သွားတော့သူ့အကြောင်းတွေသမိုင်းအဲ့ဒီမှာဟိုပြလိုက်ကြီးရှိတယ်အဲ့ဒီမှာဝင်ရောက်ပြီးတော့လေးလာပြီးသူ့အကြောင်းအရာတွေဘာတွေကုန်ကြည့်လို့ရတယ်ပေါ့ကဲထားတော့အဲ့ဒီနာဂကျုဏဆိုတာဒီဗုဒ္ဓဂယနာကနာလန္ဒာဆိုတာတက္ကသိုလ်အဟောင်းနေရာတစ်ခုရှိတယ်ပေါ့နာလန္ဒာဆိုတာတကယ်ကတော့မြို့ရဲ့နာမည်ပါမြတ်စွာဘုရားလက်ထက်တုန်းကနာလန္ဒာမြို့ဆိုတာရှိတယ်နာလန္ဒာမြို့နဲ့ရာဇဂိုမြို့ဟာ
ูอะโอ้ที่อยู่สนาแล้วกว่าเวติเวจิมหกผู้ปะยาสาวพยามาจากคณะอะไรมิวยอมตัวอะไรอะไรมิวมาแต่แกก็โหเส้นตาเฉยต้องชาดาดูร้องสิ่งนี่ขนาดนาตาปูดาอะไรมาเลยนี่ขนาดนาตาปูดาสิ่งเชิงพยาจีอะไรมาเลยนั่นลันดามาไปดูชีร้องสิ่งเอ็มดามาฉันนาเลยปาระกาลอนักาสิ่งยัวจีเตยัวลงไปจ้าบีร้องสิว่าสั่งลอนตาวเดนเนี่ยกลาดเทจีอุบาลีสิ่งชีไอ้รีอุบาลีอะไอ้รีนี่กันนะนาดาบูดาสุเชิงพยาวติจิญูระตัวแล้วนี่กันนะที่พี่เปรย์ตาเด็กคนนั้นดูนาลานาตัดเฮจิอะช่วยมือถ้าระนี่ท่านสนใจเลยเองก็นี่กันนะกูรออีจวาละกูรออีจวาละเลยสู้วันนี้ยามเอาไม่เลยเนาะกูรออีอะไม่มือไรพาไม่ไรจวาละไอ้รู้จวาละเรียกข้าจารอไม่ได้ตัวยูยูจูจูเนี่ยข้าเรกูเองบอกว่าที่เอาซีจูบีโรไอริกูโรยูตัวอวกเลนเนี่ยเดชาป่วยบีโรเนียมามาเต็มบีโรอะไรกูเบล่ะเนียมาเอ็มดามาอยู่ดีลิซาร์เราเตยจาร์เอข้าจารอที่กัดปัดดีสุดเลยตัวเอ็ดเบนี่กันนายเอ็ดเบปรบไปเดียวนี่กันนายเอ็ดเบยานดับบาบตุรุบาดานียานดับยาสาวยาสีตัวอาวิโรเตียสวยนุ่ยไม่มีอะไรอย่างนี้พี่น่ะพี่น่ะรอดูยูซาเควร่าจำเจ้าพี่กายกรรมวิธีกรรมโนกันรู้สุรีชีเรเทเมตัวกายกรรมจีดูทายแม่ลูกกรรมสุรีสกัลลงมันต้องทันด้าสุรีสกัลลงต้องเนรเอเรเทเมยาสาวยาการเราไม่พูมโนกันอ่ะพี่จีดูนุ่ยยาสาวยาฮอร์ตัวกายกรรมพี่จีดูสุรีแล้วตามันจีไรไม่สุดหรอกสิกูรีเลี้ยงลูกถ้าปู่พี่จีเสียสิเนี่ยบ่สิเทียดด้วยแล้วเนี่ยบาปยังไม่สิบุลุที่รู้เทงเอาเทงเลยแล้วยาสับยาก็สิเทียปู่พี่จีเดี๋ยวยาสับยาหัวละแล้วเราเล่มขันไหนลูกพี่น่ะพี่น่ะวิโรตุเสียจีสิถ้าเรียกพี่เราเข้าใจละคนนั้นก็อุบาลีสุดเลยที่จีก็จ้าหัวถ้าบ่กูรอเลยกูรีเลี้ยงลูกเด็กกายกันมุจุลน่ะปู่พี่จีเดี๋ยวบ่สิเทียพี่ถ้าบาปยังมาอ๋อสิ่งที่พี่ทำลุลุจูชีอะมารู้สูยังก่อนมาตัวพี่ทีเมื่อสูบีรตัวตัวเรียกข้าจารย์ว่าสับยากะตู้ไม่คนทบีไม่ไล่ท่านเองไปตัวกายกันแต่เด็กกับบ้ามาได้เป็นชีวุสิ่งมาไปเองบ้ามาไม่เชื่อผู้มโนกันพี่จีส่งสุราดูน่าเลยตัวเลยน่าเลยตัววิโรเอริกาเลี้ยงอยู่บุระบัดไปคุปยองตัวเราเอริมาที่นี่กันนะเจ้าพี่อาจีอะสิ่งเนี้ยวิโรตุนั่นแหละนั่นเราไม่ได้เราเบี้ยวตัวเราสูป่าวายาวตัวป่าวายาวตัววิโรไอ้สิ่งเนี้ยเรียกว่ากูเรียนนานเนี้ยป่าวามาดูปรินิพันธ์สันตัวอะไรพอเนาะไอ้เราไม่ใช่ได้ที่ไหนตีเนาะยาสับยากับปรินิพันธ์สันมาไม่พูดด้วยนั่นนี่ยาเบ็ดคู่ตัวมาบ่เป็นเงี้ยเนี่ยจะได้สันตะคู่กูไปบ่ไอ้เรื่องยาวตัวตัวเราเอริมาเพื่อจะนั่งเอริเนียมาเดทฮาร์เรนาลันดาสุดเลยเด็กตัวสีพออากูน่าท้อที่ประมาณงานตัวอะไรกูรอเรียรู้งานอะไรลาเรียกูรอเรียรู้สาดเดินนี่จาร์เรนาลันดาเด็กตัวสุราเอรินีบามาอดีตเดชสาวทาร์อาห้องหอบผู้อาห้องอะไรต้องไม่ทานาเวนี่เนี่ยเป็นสีพอเอรินาลันดาเด็กตัวห้องเนียมาแต่เช่นนี้ว่าฟิโลโซฟีดิเตียนจ้าปูชาตัวเรคนะกะนาคาชูนาสุเรยังกะที่ตัวยาเจ้าตุสายเกิดอะไรตัวยาเจ้าอ๋ออากูดีมาวิโดดีไม่มาเยทาระตาบิติงคาระตัวยาลุสุเรนี่อะมาตัวตาบิติงคาระสุเรสกันลงอุปโชบีโยตาบิตัวยาเวตัว all are emptyอารมณ์บาหมาไม่ใช่หรอกจ้ะตัวบาสบาหมาไม่ใช่หรือว่าดูฮะที่ยศพี่อายที่ที่อารวาสยังตั้งวิธีการะตัวยาลุสุราได้ไปชีเลยลิวิธีการะที่อาริการะชีเลยทุกวิธีการะที่อาริเรามาอัตตาอัตตานิยะงาสุราเนี่ยงาหาสุราไม่ใช่หรือเมื่อไรตัวไม่ใช่หรือจะเล่าไปได้ไปยังไงบ่ยศพี่ยศพี่อายตัวยาอะไรลุสุราเ
คนอาศัยนานาเมราเวเมษาพิราโอจิสักคู่ตัวยังอัตินาวะอัตนิยนาวะเนี่ยเล่าสุราเมษีอุลุบยารามหาวุเมษีสวาสักคู่ปตารายุบยูดีอันนี้เนี่ยสิเดตัวต่อเอริสักคู่ปตารายุดีตัวยังพระเจ้าตัวยังลูกขอร้องส่วนอัตตาสุราเมษีอุอัตนิยสวาไอเทมาเมษีอุสุเรอได้เป็นเนี่ยเมษาพิราโอราดิเออแต่ก็ได้ที่สุเรได้เป็นอะไรดูรู้ไหมแต่กายสวาขณะกูว่าเทศชาสิเทศชีระขันนะเทศชามชีระเอริขันนาบอมาอัตตาลุสุเรอยู่เสียเทศชามชีบุปิลุสุลุระด้วยแต่กายาสุระตาสุระเทศชาสีโนกายาขันดาเทศชาสีเรขันนาบอมาขันดาลุมันยิ่งแม่เนงาลุมยิ่งลุสิยินดามชีเรได้ที่พิจิตรปอเอชีบอมาเอชีกูเอชีลุมันยิ่งแม่เนมชีระกูมีเนมาอยู่เนมีเนคู่ได้ที่ดูขอรับไปเลยอธิเนี่ยมีบ่ดิลุสโลราบ่เออไอ้นี่มานาคจุนาสุเรดีพงศ์โนยีก็ภาษาอู่ยีเรองลุสโลดีตรงนี้เนี่ยปัตติเดมัติยามิกะกาลิกาสุเรจันทจังอู่ยีเรตะกระบาดานะยีราตู่ยีเรภาษาสกาโอนอกไปลีลาได้คําตู่อ่ะทายาเลติลุขอเลยทายาเลติสุราตู่อ่ะเส้นสายตุยขอเรียบจัญญาญาติคุเบเส้นสายตุยขอวีโรตุกะพี่ทุกทำเขาตัวเต็นลุเชนน้ำเลยพอยู่ชักดันนักคู่เราขันนักขันเราเต็นยาเลยบีโฮมาเรื่องว่าน้าเลยล่ะสมเลวมเลวสบารุมเลยเรื่องสูบพี่มาไม่ทุกทำแกไปยืนแต่น้าเลยล่ะมเลยล่ะพอยู่นักคู่ไม่จีบตัวสาววีโรพ่นไรเดอ่ะพูดกันอะไรอ่ะตัวยิ่งสุดจะสกุลเนี่ยพูดอะไรไอ้เนกติลก็เลยเนาะพิจารณาไม่เข้าพิจารณาไม่เข้าเว้นอะไรไม่เข้าทรัพย์ตัวอะไรไม่เข้าที่ไม่เข้าดีชีวะก็โลหะเข้าแต่ละคู่บ้างเปล่าเนาะลาอะไรไม่เข้าตัวอะไรไม่เข้าเนาะดีลุสุลุระหูก็โลไม่เข้าสิกุลตัวไม่เข้าสิกุลเนี่ยละเอร่าวไอ้เนกติลก็เลยเอราวตัวบาปเยอะระดับนั้นเอริมโหสถคุณเนี่ยตัวปริศนาตัวบางกูเยอะระบาดตัวเยอะเลยเอริมาปฐมาสงฆ์ข้างกันตัวปิเสียปริฆาลูกขอเลยตัวตันเนี่ยส่วนปัจจัยปริฆาเอริข้ามาปฐมาสงฆ์ข้ารามาบาปเยอะระดับนั้นนาสวัตโตนาบีปยาโตนาดวาบยังนาบยังเหตุดาดัตุรุตันเนี่ยส่วนเอริรูปเดียร์เอริมาบาวาลูกขอเลยผิดปอละเรอะยาริหาเรนาสวะโดมิมิดีอุโดเจ้าญองผิดดาละไม่หอบูเรนาประโดตุรบาเจ้าญองผิดดาละไม่หอบูเรนาเพียงนักคู่สะลุงเจ้าญองละผิดดาไม่หอบูเรอเจ้าแม่ผิดดารอละไม่หอบูเรอะไรโลပြောเรนะบานาเลยอ่ะมาเนาะจิเจ้าญองน่อผิดเดเอริเจ้านี่มิมิดีอุดอเจ้าเลยไม่พูดตุรวาดีอุดอเจ้าเลยไม่พูดมิมิตุรวาณบาสุนอเจ้าเนี่ยไม่พูดเลยทุกท่านเจ้าไม่พิจารณาไม่พูดเจ้าเนาะสิเลยซะเจ้าเนี่ยก็ยินสูบีรมาเจ้าเนาะสิเลยถ้าเป็นบาเจ้าเนาะสมมติเอาแกก็ว่าจะด้วยบีรเอ็งเปลี่ยนได้ขาดจะบาเจ้าเนาะสักเฉยทุบไปหรอกเนาะเออตู้เย่ไม่ได้มีการการิกาสุดยีเดเอริกุโรยีเดสาก้ามาเดียมิกาการิกาขันนั่นเสกคนขันสีเดียลุเดลุมาไม่ได้อะไรนั่นเสกคนกังกูพยายามไปรอเลล่าโว้สมิรสาวเวทาระมาได้ลุมเลล่ากระมังอามารอมพบป่าวอะไรมาตุบย้อนเรื่องอะไรเด็กคุณมาถ่ายสีเดตันเดียเนี่ยในบ้านดูดูเวเร่เนาะตันเดียเนี่ยในบ้านดูดูเวเร่เอาไว้สามเมื่อเขียนได้เลยค่ะในบ้านกูตันเดียลุเทนิจาระอะไรอาวิชาเปี่ยวตัวบีโรวิชายาวหลาระเนี่ยที่ใจเนี่ยในบ้านในบ้านมาเป็นตันเดียสุรามิสิบุตรที่ลูกย่อละเนาะตันเดียเนี่ยในบ้านดูดูเว้ยเอ็มดูย่อละเขาได้ยองยองนี่รอชีเลยเขาได้ยองยองสุราแกอุปมาตะคุเปี่ยวเปี่ยมองซาเปี่ยวเลยใช่ไหมแล้วบอกมาจูรีกับมวยตะรังเลยจูรูรีตะช่องจ้าเนี่ยสุเรขามาเมื่อวานวันจีไรเด็กอาจารย์เฮ้ยมวยลีเนี่ยดูเรลุมาเปี่ยวจ้าหรือล่ะแต่แกเรามวยเขาเก่าละเอ้มาวันนี้เนี่ยใช่ไหมตัวจูรจูเวทได้ไหมลูกเทนเนี่ยดูกับเรามวยลูกเทนทำมาละ
เอร่าเนตีจ้าอ๋อสมิโรดามินเนทโฮจีเร่ข้าจะบาปเสียทุกดามินนกูรุงอ่ะหูมวยลุทินาเลจูบาเบ่ฮักกันมวยลุทินาเลจูเบ่อากูมีเนทโฮจีเร่เลจูเบ่เปียงเล่ตอนนั้นมีชีวูเร่เอร่าลูเบ่เร่ที่อวิสัยมาเกินเร่ข้ามาในฝั่งกูตันยาลูมีเนระบาเร่ในฝั่งกาตาสีดียาตันยาสีดียามาหูลุทินลุพยจนาเนตูเร่เออตอนนี้อันนี้นิพพานตูรูเวลุทุลุบยอเรตูวาธรรมเออพอยี่รู้ตัวเต็นเนชินุวารอธรรมะสอดีสุดเลยที่เตียวพงยี่ด้วยมาเลเซียล่ะเลยเตียวพงยี่ด้วยลัชาระกันนั่นไปเลยเออเตียวลุเส้นทางเลยหาอุดขับพับปีรอเอ็งเลยลุเปลี่ยนปีรอเส้นปีจำได้กับดูว่านามเลยน้ำเลยระกันเลยก็น้ำเลยเสียมาไม่ใช่ละตู้วาระตู้โซกัวเลยมันทำมาแค่เดาน้ำเลยล่าสุดมันเลวไม่รู้ว่ามันเลวตกตกไปอะไรมาเราทัชเชนทัชเชนทัชเชนช่วยกูเปลี่ยนนี่ทำไปน้ำเลยล่าสุดมันเลวไม่ใช่ตกลงมาไม่ยากแต่ยังเล็ดเล็ดขวาเลยตัวยิ่งสุดอะไรเลยยิ่งสุดจริงพี่พี่ชายนี่นะสอพี่ยังไม่ทั่วแล้วเอริมาตู้เปลี่ยนเรื่องสักการะที่เป็นคาราสุดเลยก็ลงมาบ่าวตั้งแต่ตุญญาเนี่ยตั้งแต่ตุญญาสุดละ all are empty บาหมาไม่ใช่กูอาลงมาบาหมาไม่ใช่กูรู้ตัวเปลี่ยนเอริมาตู้เปลี่ยนเรื่องสักการะพระเจ้าตัวบ่าวกูเปลี่ยนละวาระพระเจ้าตัวบ่าวสุดละอะไรจะช้ามาบูเร่ไม่เก่งสิบ้าไม่สิมาปฏิบัติบาปเวรเอ๊ะตัวอะไรลูกโซโล่เลยเอร่าไปลูกลูกพระเจ้าตัวบ่าวพี่ดงส่งตัวไม่ใช่บูสุระบ่าวดีเวลาร้องดูสุระกามาตัวอุปมาลีเนี่ยไปเลยตาเนี่ยพาลูกบ่อเลยตาเนี่ยพาสุระตาไม่ใช่เห็นพาสุระชีบามาอาพาไม่ใช่เห็นตาสุระก็ชีไหนมาไม่ใช่ไหนเนาะเออตาเนี่ยพาสุระนักอุชิมาขอลุยาระมอลานักอุชิมาขอลุยาเอร่าลูกเอ๋ปริศาทบุปผามาอวิชชาชินุเต็งคาราสวาขอลุยาเต็งคาราชินุอวิชชาสวาเลขอลุยาเร่เร่ตะคู่เพลย์เองจะน่าว่าเปล่าเอร่ากูตัวสโลระเอ็มทีสปามสิกูรู้เปล่าทีนักคู่ว่าตัวดูดีใจยัดทีไหนจะไม่สิโรทีนักคู่จะลงหาเอ็มทีเวตุญญาเวพามาไม่สิกูรู้ตัวสโลระเร่เร่ตัวเปล่าเด็กสกากะเนาะที่ไรไม่สวยเขาเตียงยอมสิละบ่ตัวเราเนี่ยสอบยาดิเข่งกรมยากะอลุฮอร์มหอบุลีพยาฮอร์กะอัตตาสุรามชีวูอัตเนียสุรามชีวูงาสุรามชีวูงาสุรามชีวูลุดิลุพิโอระงาไม่ใช่งาไม่ใช่กูดิลุสโลระโอเอรองาไม่ใช่เวเนงาสิลุมยาวถ้าเป็นสีดาบารุนโซยุนันนันโอสิระบ่ตูพิโอไลท่ายุนันนันบ่ไม่ใช่รบุสุริทิเบพิจตวาเรถ้าจะบอกออร่าเอ็มทีอารมณ์บาหมาไม่ใช่บูสุระตัววาระเลยไม่ใช่บูตัวเลยไม่ใช่บูสุระได้แบบยากตัวละตัววาระได้คุ้มเยอะลูกไปยารมารุออร่าเอ็มทีสุระบาหมาไม่ใช่เราโอ้เราตัววาระเลยตัวไม่ใช่ยาสับยาตะขาร้องก็เราที่กันเนี่ยปรบายกุลาบเยอะเลยที่กันเนี่ยปรบายกับเยอะเลยตัวเยาวาระบาหลงสุดแต่บางมีเน็คแคมตีเลยอารมณ์ตัวไม่ใช่บูสุระสกาวตัวเยอะตูไม่ใจถ้าอารมณ์แม่เนอะถ้าพี่เนี่ยเม้นดีสักอย่าพี่เอามาสรุษิเม้นว่าอะไรเม้นไม่ใจผู้เสียที่เวียร์เลยเด้อเขาเดินอารมณ์ไม่ใจผู้สุดตัวเราใจนี่ลูกเป็นสิบบ้างอารมณ์สุดอะไรมากงลงบ่าวตัวเราเอ็ดาสรุษิกูว่าอะไรกูพยายามเชื่อดีดาเช่นนี้เด้องาว่าอะไรงาไม่ใจผู้เสียที่เวียร์ตัวเราเด้อไอ้กูเลยโอระเอ็มดีสุดตัวเราเลยว่าไม่ใช่ผู้เสียที่เวียร์เออเอรินางาจุนัสเยดีมาเดมิกาการิกาสวามยามาบีมาตินโยตินจาโยทงสามสิบตีเรลุเลมดามาเนเรปตีเรลุเลมดามาเนเรตัวดีญี่ปุ่นโตเกียวโตเกาหลีอาโตดีมหายานะไคเวพงยีดีดีราชินีอาโตดาวตินญาฟิโลโซฟีนี่เนี่ยตัวดาวตินตุญญาวาราตินญานางาจุนัยวาระตุญญาวาระဖြစ်သူတို့တင်းယူကြတယ်ပေါ့အေးအဲ့ဒီမှာမတူဘူးဆိုတာကိုဘုန်းကြီးတို့တစ်ခါတစ်ခါကြတော့သူတို့ရှင်းပြသူတို့ကတူတယ်လို့ထင်မတူဘူးနာဂာစုနာရဲ့တုံညာနဲ့ရသော်ပြဟောတဲ့တုံညာဆိုတာအဲ့ဒီပဲကွဲပြားခြားလာတယ်မှန်ပါပါ
ยาสับยากาจีสักคู่ตัวเนี่ยอัดในนาวาอัดในนาวาลูกโหราสักคู่ประดาราดีอัดในนาอัดสุเรอยามะอัดในยนาอัดกับไปใช้ในสุเรอยามะตัวเนี่ยกินใส่เดลูดิลูกเจ้าละเราไม่ใช่ผู้สุระอัดในอัดในยาวเจ้าละสักคู่เจ้าละมาฟูน่าเลยอะไรบ่ถ้าจะมาเลยดีวิโดริมาเลยเวทับิติงคาราตัวเนี่ยติงคาราเรศีเรดูดูเอริติงคาราเรมาอัตมิสิวอัตนิยามิสิวดิลุสโนเรแต่เนื้อสวาบยาหอเรตัวเนี่ยพอนี้ดูคาราวาเชียงหอทาเรที่ปารายนาตัวเดิมมาโมกาลาซายมิวศีเรขามาเนาะตัวเนี่ยดอลโลกันอาวุธขัดตุโมกาลาซาตระตัดโฮมอการาซาเอมิวผีเรใช่ไหมยาสับยาโลกายูตุงยาลูชูบาเรตุงยาลูมีอังชีบาลูสุดีโลกายูมาดูเรียงาลูเทเนงาฮาชีเรลูเทเนเมียราชีเรลูเทเนชันนาราชีเรลูเทเนเอริเทเมียนีจะงาสุราเลมชิวงาสุราเลมชิวชันนาเรสุราเลมชิวสุราดิวมีอังชูบาลูสุลูราเรตุงยาเอเดเบกันนัตตาเลขนาหุบยอราเออันนั้นได้แต่บอกหาถ้าอันนั้นไม่ชีวุสุระตุงยับเช่นนี้แต่บอกพิจารณาอันนั้นได้หาอันนั้นไม่ชีวุสุระตุงยับแต่บอกพิจารณาเนาะเช่นนั้นไม่ชีวุลุพิจารณาไม่พูดได้ไหมกันไม่ได้มาเช่นนี้ตัวเราเราไปจ้าเราเอริบุระบดาหูที่นักสุนารุติมจารีบุระบดาหูตัวเลยดาบุตรเซนุที่เราตัวเนี่ยยศอภิยาหัวเราอาลีบุตรเซนุชีวัยบุระด้วยขอริบบ่ที่เราสู้ละจ้าเรียบบ่ลีละเรียบบ่อ๋อไอ้นั่นเองมันลีลาอะไรเราเก่าเนี่ยลีลาเองชอบถุยเลยป่ะแต่พอมาพี่เอ๋ยดูเรียร์เราพี่เอ๋ยเนี่ยมันชอบของเต็มลีลาชาวบ้านของชาวบ้านไอ้เด็กชายนั่งดูเรียร์ไอ้นั่นเองลีลาลีลาเรียกคำว่าดูยอดถุยมือเรียนยังไอ้เช็ดป่ะเนาะเออไอ้นี่มาดอกไก่กบ้ายี่อ่ะต้นยากบ้าลุสุนาฮาพ่อยี่ดูเรื่อยๆทีนี้อัตตาเนี่ยอัตตานี่อ่ะมันสีดาวสิต้นนี่ดาวที่ต้นยากบ้าลุที่ดูพี่เอ๋ยติงคาราดิอาริเดมาอัตตาสุรามิชิวอัตตานิยาสุรามิชิวลุทิลุสุลุเรลุตุญญากบายะเทเบกุทิลุมัททาปิโรนาวยะเตจาระเสร็จปิโรมะสิดาริหาบาริเลสุราอะกุดินิอัตตาเนอัตตานิยา2คู่ริญเปอรานาวยะจาตะพีพีตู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 ลามามะสิดาริอะญาจีชายามาเนาะเอวิโตริเมมาရှင်းทาเรอะไดตุญญะผิปုံนิหูนี้မျိုးสงเนวิโดริเมมาရှင်းเล่นပြီးတော့သင်္ကာရုပ္ပကညာအခန်းမှာတုံညအကြောင်းတွေကိုရေးသားထားတာရှိပါတယ်။အေးဒါကြောင့်မို့လို့လောကကြီးမှာသင်္ခါရတရားတွေရဲ့တုံညသဘောပေါ်လွင်အောင်ဘုန်းကြီးတို့တွေကြိုးစားကြည့်ခြင်းအပြင်တုံညကဘာရဲ့တယုတ်ဆောင်မှုတွေဟာပြည်ပြင်းလာတဲ့အခါမှာလောဘဖြစ်เสียလည်းမရှိဘူးဒေါသဖြစ်เสียလည်းမရှိဘူးစိုးရိမ်နေเสียလည်းမရှိဘူးဆိုတာတွေကိုရှင်းရှင်းလင်းလင်းကြီးသိရှိလာပြီးတော့တရားသဘောတိုင်နေတဲ့အခါမှာငြိမ်ငြိမ်ချမ်းချမ်းနဲ့နေနိုင်အောင်ဒီအမြင်တွေရရှိအောင်ကြင်ကြံကြိုးကုပ်အားထုတ်နိုင်ကြပါစေကုန်သတည်းကဲမေတ္တာပို့ရအောင်တတဝါများစွာဖေးရန်กว่าချမ်းသာကြပါစေตัตวะมญาสวาตัตวะมญาสวาเหยังกวาเหยังกวาฉันตาจะบาสิมิตตาเยจังตองกาภัณฑ์เหยจังจะบาสิมิตตาเยจังตองกาภัณฑ์ငြိမ်းချမ်းကြပါစေသက်ရှိချမ်းသာစိတ်ချမ်းသာလူရဆန္ဒပြည့်ပါစေသက်ရှိချမ်းသာစိတ်ချမ်းသာလူရဆန္ဒပြည့်ပါစေဖုန်လန္တာဒုက္ခပင်ကစားမေတ္တာပုံနေတုသင်္ကမာမနောတရာတိတဝေတံဘဝယံတုဒုက္ခန္တကာမေတ္တာပုံနေတုသင်္ကမာ
สุบาบุอเมดาดาหูยาวอยู่บ่าวเองเวลาเมนยาวเนี่ยเสยองบ่สงยาเจียงตาวิตันจุเมอุดงลงสมยาสวาตัดวารุอิมโนตระดิมิมยาผิวเส้นเอจิลินดิเยเซนจีเตนสินเลวดีหูโดยไอจีด้วยนายทุกข์เป็นอาสาเส้นทาวระอิมยาจินตาตายาปุ่นลันชันนาทุกข์ดีหูโดกุโมดราจาวันโอดีพลันดาวันตาเส้นมิวมงลูเลยจินุเวจงผู้ปัญญากรณีพิเวตุกันเอกาลีเอาลีเดยอเสตเต็มจำบิดีดีหูโดยันนันโอดีปวายันดูกองสวาบตุยจันไลวินิจวาสิกุณฑีอ